ތިކަހަލަ ކަންތައްތައް ބައްލަވަންވީ. ސަރުކާރުން އޭގެ އެއްޗެއް ހަމަ ބުނި އެއްކަލަ ސިޔާސީ ގޮތެއް އޭގެ ތެރެއަށް ވަން ކަމަށް ބަލާނެ. މުސްތަޤްބަލުގަ މިވާ ގޮތުން ވެއްޖެއްޔާ މި ބަންޑާރަ ރޭޑިއޯ ޓީވީއަކަށް ނޯންނާނެ ދެއްތޯ؟ މިހާރުވެސް ނެތް. މިހާރުވެސް ނެތް. އެހެން ސަރުކާރުގެ ހަބަރުތައް ގެނެސްދިނުން ކިހިނެއްތޯ އޮންނާނެ ދެން ކުރިން؟ ސަރުކާރުން ވެސް ރަނގަޅު ކަމެއް ކޮށްފި ހަބަރަކަށް ވާން ނޫންތޯ؟ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ކޮންމެ ސިފައެއްގަ ސަރުކާރުގެ މީޑިއާ ހިނގަމުންދޭ ދެއްތޯ؟ އެހެން ރާއްޖޭގަ ކުރިން މިއޮތާގަ ނޯންނާނެ ތި ވިދާޅުވަނީ؟ ތިޔަކަން އަދި ނޯންނާނެކޭ އަޅުގަނޑު ޖަވާބެއް ނުދޭނަން. އަދި އޮންނާނެކޭސް ނުދަންނަވާނަން. އިނގޭތޯ؟ އެކަމް ސަރުކާރު މީޑިއާ އޮވޭ ގިނަ ތަންތާ، ވަރަށް ގިނަ ތަންތާ އޮވޭ ދެއްތޯ؟ މި އެކަމަކު ބޮޑަށް ކޮންމެ ސިފައެއްގަ، ކޮންމެ ސިފައެއްގަ އޮންނާނެ. އެހެންނަމަވެސް މި ދެން އަޅުގަނޑުމެން ގަބޫލު ކުރީ އަޅުގަނޑުމެންނަށް އެ ކޮންޓްރޯލް ކުރުމެއް މުހިއްމެއް ނޫނޭ. އެއަށްވުރެ އަޅުގަނޑުމެންގެ ސަރުކާރުން ކުރެވޭ ކަންތައްތައް ރަނގަޅުވާން ފެށީމަ، ދެން ނުވަތަ މޮޅެތި ކަންކަން ކުރަން ފެށީމަ، އެއީ ހަބަރު މޭކް ކުރެވޭނެ. މީޑިއާ ޑެމޭޖް ކުރައްވާ ކަމަށް ގަބޫލު ކުރައްވަންތޯ ސަރުކާރަށް؟ ކޮންމެސް ވަރަކަށް ވޭ. ޑެމޭޖް ކޮންޓްރޯލް ކުރައްވާނެ ކިހިނެއްތޯ؟ މީޑިއާއިންތޯ ނޫނީ ކިހިނެއްތޯ؟ އެ ދެން ޖެހޭނީ ސަރުކާރުގެ ތިއްބެވި ވަޒީރުންނާ އިސް ބޭފުޅުން އެކަންކަން ކުރެއްވޭނެ ގޮތްތައް ހުންނާނެ ދެއްތޯ؟ ހަގީގަތުގަ ވާގޮތަކީ އަސްލުގަ މީޑިއާއަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް މި އަމާޒުކޮށްގެން ކަންކަން ރަނގަޅަށް މައުލޫމާތު ނުދެވެނީ. ވެރިކަން ކުރާ ޕާޓީ އެމްޑީޕީން ވެސް ރަނގަޅު މައުލޫމާތު ވަގުތުން ވަގުތަށް ރައްޔިތުންނަށް ފޯރުކޮށް ނުދޭތަން ހަމަ ހަގީގަތުގައި ހަމަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އަދި ގަބޫލު ކުރައްވަން ދަތިވިޔަސް ނުވިޔަސް. އެކި ކަންތައްތަކާ ސަރުކާރުން ކުރައްވާ މަސައްކަތްތަކާ މިކަން މިގޮތަށް މިއޮތީ ވޭތުވެދިޔަ ދޮޅު އަހަރު ވީއިރުވެސް އަޅުގަނޑުމެންނަށް މިކަން ރަނގަޅު ވީތަނަށް ވެސް ނުފެނޭ. ދެން އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ މިކަހަލަ މައުލޫމާތެއް އޮޅުން ފިލަނީ ވެސް މުޅިން އެހެން ޕްލެޓްފޯމެއްގެ އެމްޑީޕީ ހަރުގޭގައި ދައްކަވާ ވާހަކައެއް. އެ އެންމެ ރަނގަޅު ތަނަށް ނުވެދާނެ، އެންމެ މުނާސިބު ވަގުތަށް ވެސް ނުވެދާނެ ކަންނޭނގެ ވާހަކަ ދައްކަވަން. ގަބޫލު ކުރައްވަންތޯ އެމްޑީޕީގަ މީޑިއާ ޑެލިވަރ ކުރުމުގެ މައްސަލައެއް އެބައޮތްކަން، މައުލޫމާތު ރައްޔިތުންނަށް ހާމަކޮށްދިނުމުގަ؟ މީގެ ދެބައި ދެއްތޯ؟ މީޑިއާ، ސަރުކާރު ހިންގާ، ސަރުކާރުން ކުރާހާ ކޮންމެ ކަމަކަށް އެމްޑީޕީން ޖަވާބުދާރީ ވާކަށް ނުޖެހޭ. އެހެންނަމަވެސް، ހުންނާނެ ބައެއް ކަހަލަ ކަންތައްތައް އެމްޑީޕީގެ ގޮތުގަ ޖަވާބުދާރީ ވާން ޖެހޭ ކަންތައްތައް މީޑިއާއަށް. ދެން ތީގަ ކޮންމެސް ކަހަލަ ދަތިތަކެއް އުޅޭ. އަދި ދެރަ ކަންތައްތަކެއް އެބަހުރި ގަބޫލު ކުރަން. އިނގޭތޯ؟ އެކަންކަން ރަނގަޅު ކުރަން. އެކަމު މިހާރު އެބަ ފެނޭ މަޑުމަޑުން ރަނގަޅުވަމުން އަންނަތަން. މިހާރު އެމްޑީޕީގެ ލީޑަރޝިޕަށް ވެސް މިދެންނެވި އެތަނުގެ ހިންގުމުގެ ކަންތައްތަކަށް ވެސް ވަރަށް ރަނގަޅު ބޭފުޅުން އެބަ އުޅުއްވާ. އެހެންވީމަ އެ ބޭފުޅުން މަޑުމަޑުން އެކަންކަން ހެޔޮ ބަދަލެއް ހެޔޮ ބަދަލުތައް ނޫން، ނޫން، އިރާދަކުރެއްވިޔާ ހަމަ ފެންނަމުން ދާނެ. ދެން އަޅުގަނޑުގެ އުއްމީދަކީ ސެއި ދުވަސްކޮޅެއް ވެއްޖެ ދެއްތޯ މި ކަންތައް މިގޮތަށް މިހެން ޑްރޭގް ވާތަ ދެއްތޯ ދެމެމުން އަންނަތާ. އޭގެ ކޮންސިކުއެންސަސް ސަރުކާރުން ބެއާ ކުރައްވަން ޖެހޭ ދެއްތޯ؟ ވަރަށް ބޮޑަށް ކުރަން އެބަ ޖެހޭ ނޫންތޯ؟ ހަގީގަތަކީ މިދެންނެވިހެން އަޅުގަނޑުމެން މިދެންނެވި ސިޔާސީ ބޭފުޅުން، ސިޔާސީ މަގާމްތަކުގަ ތިއްބެވި ބޭފުޅުން އެބަ ޖެހޭ މީޑިއާ ފޭސްކޮށްގެން ކަންކަން އޮޅުން ފިލުވާ ދޭން. އެހެން ނޫންތޯ؟ ތި ބޭފުޅުންނަށް ގުޅުމުގެ ކުރިން އެ ބޭފުޅުން އެބަ ގުޅަން ޖެހޭ. އަޅުގަނޑުމެން އެބަ ގުޅަން ޖެހޭ ތި ބޭފުޅުންނަށް. މީޑިއާއަށް ގުޅާފަ އެބަ ބުނަން ޖެހޭ. ވަރަށް ރަނގަޅު ބޭފުޅެއް ކަންނޭނގެ. އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ އަޅުގަނޑުމެންނަށް އެންމެ ސައިލެންޓްކޮށް އެންމެ އަޑުމަޑުކޮށް މި ފެންނަނީ ހޯމް މިނިސްޓަރު މާލޭގަ މި ހިނގަމުންދާ ކަންތައްތަކަށް ވެސް ހަމަ އެއްވެސް ކަހަލަ ހަބަރެއް ދަބަރެއް ވެސް ނިއުސް ކޮންފަރެންސެއް ހާ ހިސާބު ވެސް އަޅުގަނޑުމެންނަށް ނީވޭ. އެއަށްވުރެ ބާރަށް އަޅުގަނޑުމެންނަށް އެބަ އިވޭ ރެޔަކު ތިން ފަހަރު ވަޅި ޖެހި ވާހަކައާ އެއްޗެހި. ތޮއްޔިބު ގަބޫލު ކުރައްވަންތޯ މިވަގުތު ހޯމް މިނިސްޓަރު އެތެރޭގަ ހުންނަވައިގެން އެކަން ފާޅުކުރައްވަންތޯ ނޫނީ ބޭރަށް ނުކުމެ ވަޑައިގަންނަވައިގެން އަޅުގަނޑުމެންނަށް ވާނުވާ ޚިޔާލުދީ ދެން ހަދަންވީ ގޮތަކާ އެއްޗެހި ވެސް ޚިޔާލުދީ. ތޮއްޔިބު ކިހިނެއްތޯ ގަބޫލު ކުރައްވަނީ؟ ކޮންމެ ގޮތެއް މީޑިއާ ފޭސް ކުރައްވަން ޖެހޭ ނޫންތޯ؟ މި އެބަ ނުކުންނަވަން ޖެހޭ. މިހާރު ކަންކަން ވަމުންދާ ގޮތް ބުނެ ދެވެން ޖެހޭ ދެއްތޯ؟ ކަންކަން ކުރެވެންޏާ ކިރިޔާ ކުޑަކަމެއް ވިޔަސް މީޑިއާއަށް އެ ޝެއާ ކުރުން މުހިއްމު ދެއްތޯ؟ މީޑިއާއާ ގުޅުން ރަނގަޅު ކުރި ވަރެއް ރަނގަޅުވާނެ. މީޑިއާއަކީ ވަރުގަދަ ބައެއް، އަނެއް ޑިމޮކްރަސީގެ ވެސް އެއް ތަނބު. އެހެންވީމަ، އެ ޓްވިސްޓް ކުރުން ނުވަތަ ސްޕިން ކުރުމަށް ފުރުސަތު ނުދެއްވާ، އަޅުގަނޑުމެން މި ސިޔާސީ ބޭފުޅުން ހަމަ ގިނައިން ޖަވާބުދާރީ ވާންވީއޭ. އަޅުގަނޑުމެން ގޯސްކޮށް ކަމެއް ނުކުރަންޏާ ޖަވާބުދާރީ ނުވާންވީ ސަބަބެއް ނެތެއް ނޫންތޯ؟ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އެހެން ވެވިގެން ނުވާނެ. ގޯސްކޮށް ކަމެއް ނުދާނެ އިރާދަކުރެއްވިޔާކަ. އިނގޭތޯ؟ ތި ވިދާޅުވި ހަމަ ރަނގަޅަށް ކަންކަން ރަނގަޅު ކުރަން އެބަހުރި. އެހެންވީމަ ޖަވާބު ކަންތައްތަކަށް ނުދެއްވަނީ އެ ސިއްރު ކުރަން ކަންތައްތަކެއް ބޭނުންފުޅު ވެލައްވާތީ. ތިއެއް ދެން އަޅުގަނޑެއް ނުބުނާނަން އިނގޭތޯ ތިހިންނެކޭ. އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އެހެން ހެނެއް. އަޅުގަނޑަށް ހީވާ ގޮތުގަ އެކަހަލަ އެ ވިސްނުންފުޅު މަޑުމަޑުން ވަންނަންވީ އިނގޭތޯ. ވަކި ބޭފުޅަކަށް ނޫން އަޅުގަނޑު މިދެންނެވީ. އެއީ ވަރަށް ފަހުން ވެސް އަޅުގަނޑުމެން ޓްރޭނިން ވެސް ހިންގާފިން އިނގޭތޯ މިކަމުގަ، މިކަހަލަ ކަންތައްތަކަށް މި. އެހެންނަމަވެސް ވަރަށް މަދު ބޭފުޅަކު. ބިދޭސީއަކު ގެންނަވާ ހިންގެވި ޓްރޭނިން ޕްރޮގްރާމް. އާދެ. އެ ޓްރޭނިން ޕްރޮގްރާމަށް އަޅުގަނޑުމެން އަޑުއެހި މި ދައުލަތުގެ ވަޒީރުންގެ ފެންވަރު ބޭފުޅުން ވަޑައިނުގަންނަވާ ވާހަކަ. އެއަށްވުރެ ދަށުގެ ފެންވަރު ބޭފުޅުން ވަޑައިގެންނެވި ވާހަކަ. ނޫން، އަޅުގަނޑުމެންގެ ބޭނުމަކީ ހަމަ މީޑިއާއަށް އަޅުގަނޑުމެން ފްރެންޑްލީވުން ނުވަތަ ރައްޓެހިވުން. ތިބޭފުޅުން މީޑިއާ ވަޒީރުންގެ ފެންވަރުގެ ބޭފުޅުންގެ ވާހަކަ. ވަކި ބޭފުޅެއް ނެތް. ވަޒީރުންގެ ފެންވަރުގެ ބޭފުޅުން އެ ބައްދަލުވުމަށް ވަޑައި ނުގަންނަވާ ވާހަކަ އަޅުގަނޑުމެން ޚަބަރު ދިން. ބައެއް ބޭފުޅުން. އެންމެނެއް ނޫން އިނގޭތޯ. އަޅުގަނޑު ދިޔަ ސެޝަންގައި ވެސް ވަޒީރުން ތިއްބެވި. ދެ ތިން ހަތަރު ވަޒީރުން ތިއްބެވި. ދެން އަޅުގަނޑު މަސައްކަތް ހުންނަވާ ގޮތުން ކަންނޭނގެ ކަމަށް އަޅުގަނޑަށް ހީވަނީ ހަމަ އެންމެ ދުވަހެއްގެ އެންމެ ގަޑިއެއްގެ އިރު ވަރަށް މުހިއްމު އެއްޗިތަކެއް އަޅުގަނޑުމެންނަށް އެނގިގެން ދިޔަ. ތިބޭފުޅުންނަށް ޑީލް ކުރާނެ ގޮތްތަކާ، އަނެއް ކަންކަން މާ ފޭސް ކުރަން. ފޭސް ކުރާރޭ އަޅުގަނޑުމެން މިތިބީ އިނގޭތޯ. ފޭސް ކުރަން ޖެހޭ. ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވޭ ތޮއްޔިބަކީ ކަންތަކާ މެދު ފިޔަވަޅު އަޅުއްވަން ޖެހިލުންވެ ވަޑައިގަންނަވާ ބޭފުޅެއް ކަމަށް. ކީކޭތޯ ވިދާޅުވަނީ؟ ކޮން ކަމަކާތޯ؟ މަސައްކަތުގަ ދިމާވާ ކަންތައްތަކުގަ ފިޔަވަޅު އަޅުއްވަން ޖެހިލުންވެ ވަޑައިގަންނަވާ ވާހަކަ. އަދި މިހާތަނަކަށް ނޯންނާނެ. އަދިވެސް ބައެއް މުހިއްމު ސުވާލުތައް އެބަހުރި. ނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށްފަހު އަޅުގަނޑުމެން އެނބުރި ބައްދަލުކޮށްލާނަން. މަޑުކޮށްލައްވާތި. އަނެއްކާވެސް ޕްރޮގްރާމަށް މަރުޙަބާ. މިދިޔަ ދޮޅު އަހަރު ދުވަހުގެ ތެރޭގަ މީޑިއާއަށް އެއްވެސް ޓްރޭނިން ޕްރޮގްރާމެއް ހިންގިފަވާނެތޯ؟ އުޅެން ހައެއްކަ ޕްރޮގްރާމް ހިންގިފައި. އެންމެ ހައެއްކަ ޕްރޮގްރާމް. ކުޑަ ލާރި ދެއްވާ އިނގޭތޯ. އަޅުގަނޑުމެންނަކަށް ނުދެއްވައި، ނެތޭ ލާރި އިނގޭތޯ. އެކަމް ވަރަށް ރަނގަޅު ވާހަކައެއް ދަންނަވާފާނަން. ތިބޭފުޅުންނަށް އަނެއް ކުރިން އަޅުގަނޑު މި ދެއްކި ވާހަކައެއް މިސާލަކަށް މި ދެންނެވީނުތޯ މި އެކަލަ މި ނޭނގޭތީއޭ މިކަން މި ދިމާވަނީ އިނގޭތޯ. މި އެހެންވީމަ އެ ޕްރޮފެޝަނަލިޒަމް ޑިވެލޮޕް ކުރުމުގެ ގޮތުން، މީޑިއާ ޑިވެލޮޕް ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން 50އަށް ވުރެ ގިނަ ކޯސްތަކެއް މިހާރު ޑިޒައިން ކޮށްގެން އެ އެއްޗަށް ފަންޑު ހޯދަން މި މަސައްކަތް ކުރަނީ އިނގޭތޯ. ދެން އަޅުގަނޑު ސަރުކާރަށް އަޅުގަނޑުމެން ހުށަހަޅައިގެން މި އުޅެނީ. ދެން ނެޝަނަލް ޕްލޭނިން ކައުންސިލުން ވަރަށް އިސްކަމެއް އެބަ ދެއްވާ. ދެން އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑަށް ހީވަނީ އެއްޗެއް ވަރަށް ރައީސް ވަރަށް ބޭނުންފުޅު އެއްޗެއް ފަންޑު ކުރެއްވަން. އެހެންނަމަވެސް އެހެން މި ބަލަނީ ރާއްޖޭން ބޭރުން ހޭ ފަންޑު ލިބޭތޯ ބަލާ. ދެން އޭގެ އަޅުގަނޑުމެން މި ބަލަނީ މިހާރު މަސައްކަތް ކުރަމުން މިދާ މި ދެންނެވި ޕްރައިވެޓް މީޑިއާއާ އެއްކޮށް ހަމަ އެ ހުރިހާ ބަޔަކަށް މި ގިނަ ޑިވެލޮޕްމަންޓް ޓްރޭނިންތަކެއް ދީފަ، އޭގެ އިތުރަށް އާ ބަޔަކުވެސް ނެރެވުމަށް އާ ބަޔަކަށް ފުރުސަތުތަކެއް. މި ވަރަށް ޒުވާން މޫނުތަކެއް ދެއްތޯ ޓީވީން އަޅުގަނޑުމެންނަށް ފެންނަނީ. އެ ތި ވިދާޅުވި އެ މިހާރު މި ފެންނަ ހުރިހާ މީޑިއާތަކެއްގަ ތި ޕްރޮގްރާމްތަކުގެ ބައިވެރިވުމުގެ ފުރުސަތު ލިބޭނެތޯ އަމިއްލަ މީޑިއާތަކުގެ؟ އާދެ، އާދެ. މީގަ އަޅުގަނޑުމެން އެމްއެންބީސީއާ މި އެގްރިމެންޓެއް ހެދި. އެއީ އަޅުގަނޑުމެން ސަރުކާރުން މީތި ހިންގާކަށް ނުޖެހޭ ނޫންތޯ. ސަރުކާރުން ހަމައެކަނި މި ކޮށްދޭ ކަމަކީ އަޅުގަނޑުމެން ފަންޑު ހޯދަދީ ޕްރޮގްރާމް ރާވާ ފެސިލިޓޭޓް ކޮށްދެނީ. ފެސިލިޓޭޓް ކޮށްދެނީ. ކޮށްފަ އެމްއެންބީސީގަ މި ބުނަނީ ހިންގާދޭށޭ. އެކަމް އަޅުގަނޑުމެން މި ބުނަނީ ޕްރައިވެޓް މީޑިއާއަށް ފުރުސަތުތައް ލިބެން ޖެހޭނެ. ހަމައެކަނި އެބޭފުޅުން އެކަންޏެއް ނޫނޭ. އެހެން އެގޮތުގެ މަތިން އަޅުގަނޑުމެން އެބޭފުޅުންނަށް މި ހަވާލު ކުރަނީ ކަންކަން ހިންގަން. އެހެން ނަމަވެސް ހަމަ ބަރާބަރަށް ހުރިހާ މީޑިއާއަކަށް ހަމަހަމަ ގޮތުގަ އިރާދަ ކުރެއްވިޔާ. އެންބީސީ އާމަ ކިހިނެއްތޯ އެމްއެންބީސީ؟ އަދި އުޅެނީ ސުވާލު މާކެއްގެ ތެރޭގަ ދެއްތޯ. އެ ދެން މަޖިލީހުން ނިމުނީމަ އެނގޭނީ ކޮން ގޮތަކަށްކަން އެކަންކަން ދާނީ. އެމްޑީޕީން ލޮބީ ކުރައްވަންތޯ ވެސް ބޭފުޅުން އެތާ ބައިތިއްބަވަން އެމްޑީޕީގެ ވެސް ބޭފުޅުން؟ ނޫން، ވަކި ދެ އެގޮތަކަށް އަޅުގަނޑުމެން އެހެނެއް ނޫން. ކަމަށް ގާބިލް މީހުން އިރާދަ ކުރެއްވިޔާ އެ ތަނުގަ މީޑިއާގަ މި ގާބިލް ބޭފުޅުން އެއީ މަދު ބައެއް ދެއްތޯ ރާއްޖޭގަ؟ ވަރަށް މަދު، ވަރަށް މަދު ދެއްތޯ. ދެން ކޮންމެ ދާއިރާގެސް މަދެއް ނޫންތޯ ކުޑު. ދެން މީޑިއާ ކޮންމެ ބޭފުޅަކުވެސް ދެން މިހާރު މީޑިއާ ދެން މާ ހިނގާ އެއްޗެއް ވީމަ މީޑިއާގެ ވާހަކަ ދެކެވެނީ. އެހެންނަމަވެސް ރަނގަޅު މީޑިއާގެ ހާއްސަކޮށް މެނޭޖްމަންޓް ސައިޑުގަ ވަރަށް މަދު ދެއްތޯ. އެހެންނަމަވެސް އަޅުގަނޑު ހީވަނީ މިވަގުތު އެމްއެންބީސީގެ މެނޭޖްމަންޓަކީ ވަރަށް ވަރުގަދަ މެނޭޖްމަންޓް. ފައިސާ ނެތް ވާހަކަ ވިދާޅުވެއްޖެ ޓްރޭނިން ޕްރޮގްރާމްތައް ހިންގަން. ހަމަ އެއާ އަޅުގަނޑުމެން ޕްރޮގްރާމް ފެށުނުއިރުވެސް ކުޑަކޮށް ފާހަގަކޮށްލި ތޮއްޔިބަކީ މި ދާއިރާގެ އެންމެ މަތީ ފާހެއް ނަންގަވައިގެން މިވަގުތު ރާއްޖޭގަ ހަރަކާތްތެރިވާ ތޮއްޔިބު އިސްނަންގަވައިގެން އަމިއްލަ ގޮތުން މިކަން ކުރެވުން ކިހިނެއްތޯ ވާނީ؟ ގާތްގަނޑަކަށް އަމިއްލަ ގޮތުން ނޫންތޯ މި ކުރެވެނީ. އަޅުގަނޑުމެން މި އަޅުގަނޑަށް ފުރުސަތު ލިބޭ ދެން މި އޭޝިއާ މީޑިއާ ސަމިޓަށް ދާން އޭއައިބީޑީގެ މި ރީޖަނަލް އެއްޗެއް. އެހެންނަމަވެސް އެ ސަމިޓްގަވެސް އަންނާނެ ދުނިޔޭގެ އެކި ގައުމުތަކުން ވަރަށް ގިނަ ފަރާތްތަކުން. ދެން އެ އަންނައިރު އަޅުގަނޑުމެން ހަމަ އެ ބޭބޭފުޅުންނާސް ވާހަކަ ދައްކަމުން ދާން އަޅުގަނޑުމެންނަށް ފަންޑު ކޮށްދޭށޭ. މިގޮތުން ހަމަ އެބަ ލިބޭ. މިއަންނަ މަހުގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ މި ކެނަލް ފްރާންސް އިންޓަރނޭޝަނަލް، ސީއެފްއައި ފަރާތުން އެބަ ޑޮކިއުމެންޓަރީ މޭކިން އެއްޗެއް، ކޯހެއް އެބަ ބާއްވާ 2 ހަފްތާގެ އެއްޗެއް. އޭގަ ސައިންޓިސްޓެއް ވެސް، ސައިންޓިސްޓަކަށް ވަރަށް ބޮޑަށް ރިސާޗް ކުރާ މީހެއް އަންނާނެ. އެއީ އޭނަގެ އެ ކަންތައް ކުރަމުންދާ ވަގުތު އޭތި ޕްރޮޑަކްޝަނަކަށް ބަދަލު ކުރެވޭނެ ގޮތާ މިކަހަލަ ގޮތަކަށް. ރާއްޖޭގަތޯ ބާއްވަނީ؟ އާދެ، ރާއްޖޭގަ. އެމްޑީޕީގެ މެނިފެސްޓޯގަ ޑިޕާޓްމަންޓް އޮފް އިންފޮމޭޝަން ހިމެނިފަ ނުވާކަން، އަދި 2011 މިތަން އުވާލެވޭނެ ކަން